สวัสดีท่านผู้ชม สบายดี สบายดียามแลงช่วงค่ำๆ พี่น้องจ๋า ตอนนี้ 5 โมงแล้ว 5 โมงแต่ว่าบ่ทันค่ำเด้อพี่น้อง เริ่มค่ำเริ่มมืดก็ประมาณทุ่มหนึ่ง บางมื้อ 6 โมงยังพากันดำนาอยู่ ดีแต่มานานค่ำยามนี้ ฝนตกบ่กี่มื้อ ดำนาเกือบเบิดท่งแล้ว ยายรุ่นแล้วเรียบร้อยพี่น้องจ๋า พุ้นเสาแห้ง จักได้จักร้อยล่ะ แต่ว่ามื้อหนึ่งเพิ่นหลกก้านบ่ต่ำกว่า 100 เด้ ทีมงานหลกกล้าประจำแต่ละปี ปีนี้ก็ปีที่ 4 แล้ว ที่ได้มาทำนาตรงนี้ เชื่อบ่ว่า จากทุ่งนาที่แห้งๆ หาก็มีน้ำบ่กี่มื้อนี่ มันมีปลาเบิดแล้วเด้พี่น้อง เออ พ่อน้องเหมยไถนาคาดนาน่ะ เห็นปลาหลายโตอยู่ ทั้งปลาดุกปลาข่อ จักมาแต่ทางใด ปลาใหญ่เด้ บ่แม่นลูกมัน มันขึ้นมาเบิดแล้ว มันขึ้นมาตามน้ำ พอน้ำไหลมันกระบืน ทางนี้สิเป็นกล้าตกนำหลัง ปาด หลกกล้าผู้เดียว เบิ่งแหน่ แต่ว่ากล้าฝั่งนี้พอดี กำลังงาม นี่ ได้จักร้อยเลยแห้ง โพด ได้ 200 หลกง่ายบ่นี่ เออ หลกง่ายเพราะมันเป็นกล้าที่ยังกล้าน้อยอยู่ งามงาม กล้าฝั่งนี้เบิ่งเด้พี่น้อง เอาขนมนี่ บ่กินบ่ขนม ขนม ขอบใจเด้อ เอา เหลือเขากินเด้อนี่ โอ้ เอา อันซุมดำนาน่ะ เขาเอามาตะกร้าหนึ่ง บ่มีคนเอาขึ้นมาให้ เมื่อยมันนั่งก่อน ได้โอกาสนั่งพัก เชื่อบ่ว่าการที่ทำงานอิสระเนี่ยก็บ่ได้อิสระเด้ การที่งาน คืองานอันนี้น่ะ ถอนกล้าเนี่ยบ่ได้รายวันเนาะ กะหลกหลายได้หลายเนาะ คิดเป็นมัด แต่เพิ่นก็บ่ได้หยุดบ่ได้พัก เมื่อยปานใดก็บ่ได้หยุด ย้านบ่ได้หลาย แต่ว่าคนงานมานำกันน่ะ เพิ่นได้หลายกว่าหมู่แต่ละปี ง่ายกับหมู่ไอ้กานี่ ง่ายแต่ตาเทิง หลกง่ายแล้วก็บ่ได้มีหญ้าเลยพี่น้องเนาะ บ่มีหญ้าเลย เนี่ย กล้าน่ะงาม เบิ่งแน่เนี่ย เนี่ย มัดกล้าเพิ่นก็บ่ได้น้อยเด้ กล้ากำลังเป็นกีบ ตั้งแต่เช้ามาเนี่ยได้ 200 แล้ว ป๊าด แสดงว่ากล้านี่กะ ที่ได้น้อยได้หลายก็ขึ้นอยู่กับความยากความง่ายของกล้าพี่น้อง กล้าบางอย่างหรือว่าบางสายพันธุ์กะหลกยากยาก ทั้งขาดแหน่ โปดแหน่ กล้าโปดนี่คือกล้าที่ถอนขึ้นมาแล้วฮากมันยาว ดินมันขึ้นมาเป็นปุ่มเป็นพวง เขาเอิ้นว่าหลกกล้าโปดเนาะ ถ้ามันขาดก็คือบางทีก็ดึงแล้วกล้ามันพลอย มันขาดปลวดปลวด สิได้บ่ 220 ป๊าด นางอ่านเอา 220 มัดมื้อนี้ 200 มัดนี่กะ 500 บาทแล้วเด้ หลกกล้า 100 มัดกะ 250 คู่ละ 5 บาท หรือว่ามัดละ 2 บาท 50 สตางค์เนาะ บ่ธรรมดา แสดงว่ามื้อนี้นางก็ฟาดไปแล้ว บ่ต่ำกว่า 500 บาท แต่ว่าคนงานจ้างดำนาน่ะ เขาเจ้าจ้างวันละ 200 เนาะ อยู่แถวบ้านบ่าวหมี บ่ว่าสิเป็นเจ้าใดก็วันละ 200 แต่ว่าจ้างหลกกล้านี่ บางทีจะจ้างถูกกว่านี้อีก อยู่บ้านเนี่ยเขาเจ้าจ้างแนวใด มัด 2,000 มัดละ 2,000 กีบ คู่ละ 4 บาท แม่นบ่ ประมาณนั้น คู่ละ 4 บาท แสดงว่าบ้านเขาเจ้าเนี่ยจ้างถูกกว่าบ้านบ่าวหมีพี่น้อง ดำนาได้วันละเท่าไหร่ วัน 120,000 120,000 บ่ฮอด 200 เด้ 100,000 ก็ 150 ประมาณ 100 กว่าบาท 160 170 อันนี้กล้าหว่านนำหลังพี่น้อง ก็ประมาณนั้นก็ได้เดือนหนึ่งนั่นล่ะ เดือนหน่อยๆ กล้าน่ะงาม บอกเลย แล้วก็บ่มีหญ้าเด้ บ่มีหญ้าแล้ว มื้อนี้เฮาหมั่น บ่มีหญ้าเนาะ คันมีหญ้าก็ยากไปอีกเด้ ต้องมาเลือกหญ้าอีก แล้วก็หลกไว้ หลกไว้ หลกไว้จั่งซี้ แล้วก็มามัดทีหลัง บัดแล้ว แล้วก็มามัดทีเดียว เนาะ ก็คือจ้างคนงานหลกกล้าผู้เดียวนี่เอาอยู่ นางไว ถ้าผู้ใดบ่เก่งเรื่องหลกกล้านี่ มาหลกก็บ่ได้เด้ ถนัดไผถนัดมัน คือบ่าวหมีนี่บ่เอา ดำนาคือกัน เอาดำนาดีกว่า มันสบายสบาย มันบ่เมื่อย แต่ว่าหลกกล้านี่มันแบบ มันเมื่อย มันใช้แฮง แล้วก็กดดันเจ้าของ ก็คือต้องกำหนดว่ามื้อหนึ่งต้องได้เท่านั้นร้อย เท่านี้ร้อย ดำนานี่สิช้าสิไวก็ได้ส่ำเก่าเด้ บ่คือหลกกล้า หลกกล้านี่มันแบบ มันก็เลยกดดันเจ้าของ เฮ็ดเวียกสิไวส่ำใดก็ยาม บางคนเฮ็ดปรับปรับก็ ถ้าบ่มีข่อยมือก็บ่ได้คือเก่า มีปี บ่แม่นปีที่แล้วเนาะ ปีก่อนบ่ แม่น ที่มากับบ่าวแหล่ หลกกล้าสองคน ปีนี้เราไปไทยแล้ว คนงานก็ไปเฮ็ดงานอยู่ไทยแหน่เนาะ ที่เคยมา ส่วนใหญ่ก็มีแต่คนเก่าๆ คนใหม่มาใหม่ผู้หนึ่ง แต่ว่าสาวแหงมาเฮ็ดนาปีที่สี่แล้วปีนี้ ยังปีที่ห้า เกือบสมัวบ่ได้มา แห้งแล้ง บ่มีน้ำบ่มีฝน เกือบบ่ได้มาดำ ดำเองมื้อละไฮ่สองไฮ่เกือบแล้ว พุ้นเกือบแล้วเป็นแถว มาเฮ็ดนาปีนี้สบายเนาะ บ่แดด เออ มันบ่แดด และบ่ฮ้อน อากาศค่อนข้างเย็นแล้วก็หนาวพี่น้อง เพราะว่าฝนตกรินแล้วมันลมเย็นๆ อากาศดี ปีใดว่าปีที่แล้วหรือปีก่อนแดดแดด ปีเข้ามาแต่ดิบมันสิแดดแฮง ดำนาตากแดดหรือว่าหลกกล้าตากแดดบ่ไหวเด้ มันฮ้อน มันแหมหลัง ปีนี้มืดฝนซุมื้อ ฝนตกซุมื้อ นางหลกทีละกำทีละกำนะ คือ วางไขว่ไขว่ไว้ สองกำนะ มันสิเป็นมัดหนึ่งเนาะ บ่ เฮ็ดสามกำ ใส่สามกำบ่ สามกำมัดหนึ่ง ปาบ ปาบ หลกง่ายพี่น้อง สังเกตเบิ่งนางหลก ตั้งแต่เช้ามานี่นางได้ 200 แล้ว นางสิเอา 220 วันนี้ บ่ฮอดเด้ ส่วนใหญ่คนหลกกล้านี่เต็มร้อยถือว่าได้หลายแล้ว แต่อันนี้นางได้ 200 ถือว่านางเก่งพอสมควรนะจ๊ะ มื้อวานได้จักร้อยซะสองคนน่ะ ได้ 155 มัด ได้ 155 มัด เฉพาะรอบบ่ายเด้ เฉพาะเพิ่นผู้เดียวกับอันบ่าวเต๋า นางถนัดเรื่องหลกกล้าเนาะ นางก็เลยเอาเรื่องหลกกล้า เพราะมันได้หลายกว่าหมู่ อาศัยได้หลายกว่าหมู่เนาะ เพราะมันเป็นงานเหมา เฮ็ดหลายได้หลาย เฮ็ดน้อยได้น้อย บางคนน่ะเขาเฮ็ดบ่ได้ เขาก็เลือกที่จะดำนา เมื่อก่อนบ่าวหมีก็เคยไปรับจ้างหลกกล้าดำนาคือกันพี่น้อง หลกกล้าบ่าวหมีบ่ได้ มื้อหนึ่งน่ะ 50-60 มัดยังบ่ได้เลย บ่ไหว เมื่อย น้องบ่ไป แต่ว่าดำนานี่ก็ส่วนใหญ่ก็มีแต่ดำนาอยู่ไทย บ่าวหมีก็เคยไปรับจ้างดำนาอยู่ไทยเนาะ รับจ้างดำนาอยู่ ดำนาเกี่ยวข้าว แต่วันละ 15,000 พุ้น สมัยแต่กี้นะวันหนึ่งวันละ 100 ว่าได้หลาย แต่ซุมื้อดำนาอยู่ไทยวันละ 400 หลกกล้าบ่แม่นมัดละ 10 บาทบ่ เขาเจ้าไปอยู่ เอาไปยังจ้างอยู่บ่ จ้าง อยู่แถวภาคอีสานแถวใกล้ๆ เนี่ย บางที่ก็เฮ็ดนาหว่านเฮือนเนาะ นี่แน่ กล้านะพอดีส่ำนี้ บ่น้อยแล้วก็บ่ใหญ่เกิน แต่ว่ากล้าฝั่งนั้นมันเป็นกล้าแก่พี่น้อง เวลากล้าแก่นี่ลำมันสิซ่าๆ เนาะ เวลาเฮาหลกเฮาถอนเนี่ยมันบาดมือเด้ มือสอด มือบาด มือโพง มือเฮาแบบว่ามันจะโพง เออ ถ้ากล้าอ่อนมันก็บ่ค่อยมีปัญหา สบายสบาย บ่ต้องใส่หมวกใส่กุ๊บ กล้าก็ค่อนข้างงามสม่ำเสมอ แต่ละมื้อ มื้อวานนี่ก็บ่แม่นหลกกล้ายันทุ่มหนึ่งว่ะ แต่ละมื้อแต่ละปีนางหลกกล้าจนบ่เห็นฮุ่งพุ้นเด้ จนได้ทุ่มหนึ่งจั่งเมือ ปกติน่ะสิมาหลกกล้าฝั่งนี้ หรือว่ามาดำนาฝั่งนี้น่ะ คือรอบสุดท้าย ก็คือแล้วเลย แต่ว่าปีนี้น่ะ ไปหลกกล้าอยู่พุ้น มาดำอยู่พี้ก่อน มันบ่มีน้ำ ก็เลยมาหลกอยู่นี่น่ะ คือไปดำอยู่พุ้น อยู่กลางท่งอยู่ฝั่งนั้น กล้าน่ะเขียวเขียวพี่น้อง เบิ่งน่ะมันคือสั้น แต่มันบ่ได้สั้นเด้ กล้า นางหลกผู้เดียว คันหลกกล้าหยาบน่ะ กล้าบ่พอนาได้หลกผู้เดียวเนี่ย บ่ทันเขาซ้ำ บ่ทันคนดำนา ต้องหลกกล้าสองคน สามคน คือปีที่แล้วบางครั้งน่ะ นางอันหลกกล้าบ่ทันคนดำกับแม่น้องเหมยมาหลกซอย แต่อันนี้นางหลกได้หลายเนาะ มื้อหนึ่งได้ 200 กว่ามัด ได้วันละ 500 บาท อยู่บ้านบ่าวหมีถือว่าหลายสุดแล้วเด้ ผู้ใดที่ทำงานได้วันละ 500 บาท ขนาดวันละ 200 บาทยังว่าหลายแล้ว ก็คือดำนาเกี่ยวข้าวรับจ้างเนาะ แต่ว่างานอื่นน่ะมันบ่ได้ ส่ำนี้ก็ว่าแพงแล้ว แต่ว่าบ้านสาวแหงแฮงถูกกว่าอีกเนาะ ดำนารับจ้างเกี่ยวข้าว ค่าแรงถูกแต่น้ำมันแพง อ่ะ ปีนี้อยู่บ้านเฮ็ดนาบ่นี่ เฮ็ด หว่าน โดย แม่นแล้ว เพราะว่ามันดำมันดำ เพราะว่าน้ำมันมันก็แพงเด้ เขาก็บ่มีทุนหลายเด้ หลายคนว่าเพิ่นน่ะบ่ได้เฮ็ดนาหรือว่าบ่มีข้าวกิน บ่แม่นเด้พี่น้อง นี่เขา เขาเจ้าบ่ได้อึดข้าวกินเนาะ เพียงแต่มาหางานมาหาเงินใช้ เฮ็ดนาปังเด้ ส่วนใหญ่น่ะบ้านเพิ่นน่ะ เพิ่นก็เฮ็ดนาอันสู่ปีหั่นแหละ เฮ็ดนาปีละสองรอบซะด้วยซ้ำเนาะ ส่วนใหญ่เขาเฮ็ดนาอันนาปัง นาปังปีนี้ได้ข้าวจักสอบ 60 ปลาย เพราะว่า พุ้น ได้มันตายเด้ ได้สูบน้ำมันตาย ได้ดี ได้ 60 กว่ากระสอบ บางปีเนี่ยเพิ่นได้เกือบ 100 ก็มี 100 ปลาย 100 กว่า แล้วว่านาปีส่วนใหญ่เขาเจ้าก็เฮ็ดแล้วน้ำมันท่วม มันอยู่ติดกับอัน หนอง แม่น้ำแล้วก็อ่างเก็บน้ำแน่ หนอง ปีที่แล้วดำนาไปสามรอบสี่รอบน้ำท่วม ปีนี้เพิ่นก็ตั้งใจว่าสิไปเฮ็ดงานอยู่ไทย อันไปเฮ็ดพาสปอร์ตมาเรียบร้อยแล้ว เพิ่นว่ายังบ่ทันมีงาน แล้วก็เลยรอ ก็เลยมา ดำนา หลกกล้าดำนารับจ้างคือเก่า ปีหน้าอาจสิบ่เห็นพี่น้องจ๋า มาอีกคือเก่าแล้ว ตอนดำนาแล้วก็มา แต่ว่าหลายคนอยู่อันอยากมานำเพิ่นเนี่ย แต่เพิ่นบ่เอามาหลาย ตอนแรกว่าสิมาสามคน สุดท้ายมาสี่ ส่วนใหญ่ก็คนที่เคยมาแหละ เขาเจ้าก็อยากมา เขาขอมานำเพิ่นเป็น บ่ได้นับเป็นร้อยนะ เขาอยากมานะ เพราะว่า คันเขาเจ้าฮู้หรือว่าบ่อนที่เคยมาเขาเจ้าก็อยากมาเนาะ คันบ่อนที่บ่เคยไปเขาเจ้าก็บ่อยากไปเด้ งานแถวปากซองบ่ได้อึดเลย เขาเจ้าบ่อยากไป คืองานแถวบ้านเขาเจ้าแต่ละปีเขาเจ้าก็อยากได้คนงาน แต่ว่าเขาก็บ่ไป ก็คือมาตรงนี้แล้ว แล้วก็คือกลับ ขนาดดำนาเขตอื่นเขาดำแล้ว เขาจ้างก็บ่ไป รอมาบ่อนนี้บ่อนเดียว รอมา ถ้าจะโทรไปว่ามาแล้วบ่ แต่ว่าก่อนหน้านี้ก็โทรหาซุมื้อ อยากมาดำนา แต่มันบ่มีน้ำ สุดท้ายก็ได้มาคือเก่าพี่น้อง ฝนตกแล้ว ตอนนี้มีน้ำเบิดซุไฮ่ มึงบ่จ้างก็สิมาว่ะ ความอยากมาปีที่แล้วนี่ก็เกี่ยวข้าวแต่ละปี บ้านบ่มีก็บ่เคยจ้างได้เกี่ยวข้าว ปีที่แล้วเพิ่นอยากมา บ่จ้างก็สิมา ก็เลยได้มาปีที่แล้ว แต่ก็จ่ายค่าจ้างคือเก่าพี่น้อง แล้วก็ได้ข้าวเมือพร้อม ทั้งข้าวสาร ข้าวเปลือก ข้าวปลูก เมือแต่บ่ได้กินเองนั่นแหละ เขาก็แบบว่าเขาเจ้าบ่มีเนาะ คุณแม่โอนเขาก็ย่างเพิ่น กันให้เขาเจ้ากิน เพราะว่าเขามีเดี๋ยวนี้เขาเองก็ เรื่องหลกกล้าต้องยอมนางพี่น้อง บ่มีไผไวเท่านางอีกแล้ว หลกกล้าง่ายนี่บ่ต่ำกว่า 200 มัดต่อวัน คันยากแน่กะ 100 อยู่ นั่นแหละพี่น้องจ๋า มาฮอดนี้ก็สิขอเก็บภาพบรรยากาศเพียงเท่านี้ ขอบคุณทุกกำลังใจ เดี๋ยวรอลุ้นว่าสิแล้วจักมื้อ ปีที่แล้วนี่ดำนา 8 มื้อแล้วเนาะ ปีนี้บ่มี คิดว่าบ่เกินอาทิตย์ น่าสิแล้วอยู่ ไปแล้วท่านผู้ชม สบายดี คนงานประจำตำแหน่ง